ময়না, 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 আমার সতীন যেন হয় না। স্বামী সোহাগিনী হব, সুখেতে দিন কাটাবো। স্বামী সোহাগিনী হব, সুখেতে দিন কাটাবো। এছাড়া অন্য কিছু সয় না। ও ময়না, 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 ও ময়না। খাঁচা থেকে উড়িয়ে দিলাম, আকাশটাকে চিনিয়ে দিলাম। খাঁচা থেকে উড়িয়ে দিলাম, আকাশটাকে চিনিয়ে দিলাম। ময়না যেন ওই মুখে আর সতীনের নাম কয় না। ও ময়না, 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 ও ময়না। সতীন আমার পথের কাঁটা, সতীন গায়ের জ্বালা। সতীন নিয়ে পাখিরে তুই এখান থেকে পালা। সতীন আমার পথের কাঁটা, সতীন গায়ের জ্বালা। সতীন নিয়ে পাখিরে তুই এখান থেকে পালা। মনের কথা জানিয়ে দিলাম, গোপন করে শুনিয়ে দিলাম। মনের কথা জানিয়ে দিলাম, গোপন করে শুনিয়ে দিলাম। ময়না তোকে গড়িয়ে দেব লক্ষ হীরের গয়না। ও ময়না, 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 আমার সতীন যেন হয় না। স্বামী সোহাগিনী হব, সুখেতে দিন কাটাবো। স্বামী সোহাগিনী হব, সুখেতে দিন কাটাবো। এছাড়া অন্য কিছু সয় না। ও ময়না, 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 ও ময়না। কিতা খবর কেরামত আলী ভাই? না ভাই, বালা রে ভাই। যেলা আছো তো দেখা যায় জীবন আর পরিবর্তন তো আর হয় না। হ্যাঁ? জীবন আর দেখা যায় পরিবর্তন হয় না আপনার। ওই যে আলী ভাই, আমি সানগ্লাস লইছি, মোবাইল লইছি, আইফোন। ও ভাই, ইগু লইলে কিলা? জি ভাই, ও তো দোকান থাকি লইছি। কানো আছো তুমি? ভাই, আমি তো ঢাকাত আছলাম। দেখো কিতা? দেখো ভাই, খালি টেকা। বাড়িত আইছি। আল্লাহ রে মা। বাড়িত আইছি আজকে। তোরে চিনা যার না বেটা। ভাই, আমারে চিনতায় কিলা ভাই, ও দেখউক্কা আমারে। ইয়া আল্লাহ, তুই কামরুল নানি? জি ভাই, আমি কামরুল। ইয়া আল্লাহ রে ভাই, আসলে ও। আর আমি তো এলা এলা রইলাম। আমি তো কিচ্ছু করতাম পারলাম না। ভাই, সবতার লাগে কপাল। হ্যাঁ? কপাল ছাড়া তো কুন্তাও হয় না। ওই কপাল লইতে পাওয়া যায়নি? না রে ভাই, বাজারো গেলে পাওয়া যায়। বাজারো পাওয়া যায়নি? কার দোকানো ওই? ও তো আমি যে দোকান থাকি মোবাইল লইছি, ও দোকানো গেলে পাইবা। ও, ইগুর নাম কিতা? ও জুনেদ আলী। জুনেদ আলী নি? জি। আচ্ছা, আচ্ছা, আচ্ছা রে ভাই। হাছা কস নি? জি। এটা তো আমি লইতাম, আমি লইমু। আমার লইমু গিয়া। আমার দোকানো যাইন। এ, বন্ধুরে কই পাবো সখী গো, বন্ধুরে কই পাবো সখী গো। আল্লাহর পাগলরে দিছলাম এক বুঝ দিয়া, কুন মাইর খাইতে পারে দোকানো গিয়া। তো কপাল আমার খুলি যাইতে পারে ওলা। দেখরায় নি মোবাইল ব্যাগ ভরি টেকা আনছে ঢাকা থাকিয়া। তো আমারও কপাল খুলবো। ও কেরামত ভাই, কই যাইতায়? এ? কই যাইতায়? কপাল লওয়া যাইতাম বেটা, কপাল লওয়া। কপাল বাজারো বিকে নি? কপাল বাজারো বিকে বুলে ও তো কে কইয়া গেছে কামরুল ভাই। যা, যা, এই বাজারো গেলে মাইর খাইবো দে, যা। এই তুই মাতিস না। তুই বুঝস না কিচ্ছু। যাও, ভাই, যাও। মারমু বাড়ি। এই, পাগল লগে কিতা মাতো? কপাল লইতে পারে। এই, ঠিক আছে। ও ফুটকি বাটপামি করো, নাই নি? ফুটকি বাটপামি করো আমার লগে তোমরা। জানো না, বুঝো না। আমার এই কামরুল ভাই লইছে। আজ এ মোবাইল লইছে, হে লইছে জিও, ও বা, জিও, টেকা ব্যাগ ভরা। আমি ওটা লইতাম, কপাল লইতাম। জুনেদ ভাই দোকান। জুনেদ ভাই দোকান। হ্যাঁ। হ্যাঁ। তোমরা কিতা বুঝো ভাই? তোমরা কিতা বুঝো? হ্যাঁ। আচ্ছা, যাও। কোন মাইর খাইবা, যাও। হে, আমারে দেন জানে, এখন আগুয়া পাইছে নি? দেখরায় নি, আইজ আমি যাইমু। আইজ ঠিক আনমু। বাজার আর বেশ দূরে না, কাছাই দিছি। হে, ও আমি আনমু লইয়া আইজ। আমারে ফোন পাইমু, আমি টেকা পাইমু। হে, কপাল লাগে। আসলে তো কপাল কোন এক জিনিস, আমি তো আগে জানতাম না। এখন দেখি কপাল, আসলে তো কপাল লাগে, কপাল লাগে। মনের ফুল তুমি হযরত শাহজালাল, জ্বালালেন দ্বীনের বাতি দরবেশ শাহজালাল, জ্বালালেন দ্বীনের বাতি দরবেশ শাহজালাল। এলেন সিলেট কুফর জুলুম করতে হবে শান। জ্বালালেন দ্বীনের বাতি দরবেশ শাহজালাল। ব্রহ্মহস্তে দেবমূর্তি বাতিল হলো নি। আইজ আর বুঝ অই গেছে, আল্লায় দিলাইছইন, আল্লায় মারইন না গরিবরে। আর যাইতাম গি, অই গেছে আল্লায় দিলে, আল্লায় কিসমতর যা আছলো তাও পাইছি, আল্লার কাছে শুকরিয়া, লাখ লাখ শুকরিয়া। এগু বান্ধ অয় না কিতার লাগি বুঝলাম না, বুঝছো নি? আল্লাহু। যাইগি। ইয়া আল্লাহ, হেরান তো বাক্কা, কোমরো ধরিলে, ইটা উবাইয়া মাছ মারা তো বড় কষ্ট, কোমরো ধরিলায়। হায় রে, আইতে সময় একটা টুল যদি আনতাম, বইতাম পারতাম। আল্লাহ, হুরুতারেও পাইয়ার না। হুরুতারে কইলাম মানে মাছ ওগুন দিলাইতাম নি। দিলাইতাম নি বাড়িত না, আবার পাইতাম। তাও একটু বই। তাতে যাইমু এমনেও। মাছ মারছি আল্লায় দিলে। ভাতিজা নি বেটা? জি, আসসালামু আলাইকুম। ইয়া আল্লাহ, কেরামত আলী, কানো যাইতায় চাচা তুমি? যাইতাম অউ জিয়ত, কপাল, কপাল লুয়াত। কিওর কপাল লুয়াত বেটা? কপাল চিনো না নি? অখান কপাল। বুঝছি, কপাল তো তোর জাগাত বেটা, ইবা কানো যাইতে কপাল আনাত? চাচা, অউ জুনেদর দোকানো যাইতাম, অখান, অউ বুলে কপাল লইতে পাওয়া যায় টেকা দি। দূর বেটা, ভাতিজা, হে তো মোবাইল টোবাইল বেচে, হে কিতা কপাল বেচে নি? হে তো মোবাইল বেচে বে। হে তো মোবাইল বেচে বেটা। তেনে হুনো কিতা, অউ হে কইলো বুলে, কামরুল ভাইয়ে বুলে মোবাইলও লইছে, কপালও লইছে, বেগো টেকা ভরা বেগ দে। আয় রে বাবা, ভাতিজা, হুনো কেরামত আলী, তুমারে অউ অত বড় থাকি আমরা দেখি আইয়ার, বুঝছো নি? অউ যে সিধা, তুমি সিধা রইছো, তুমার বাপে, তুমার বাপ তো ইলা সিধা নায়। তুমার বাপে লইয়া লইয়া আটিতা তুমারে আমরা তো দেখতাম, তুমার বাপ তো ইলা সিধা আছলা না। আমারে নু কইলো ওলা ওলা যাইতাম, হেনু ওলা কত পাইস করে। দেখো হালালা, হালালা, ইন্তর অবস্থা। অউ দেখো সিধা বেটা গুতারে কিতার লাগিয়া অউ পথেদি নিতরা অউ মোবাইলিত কষ্ট করাইয়া, দেখো চাইন অবস্থা, মোবাইল বেটায় ইয়ো করে বেচে, কইন বুলে কপাল বেচে, মাতটা হুনো চাইন। হ্যাঁ? তে কিতা করতাম এখন? ওবা, ইটা তুমারে আরুয়ামি বুদ্ধি দিছে, ইগে তুমারে পাগল সাজাইল তো। এমনে তো আরুয়া তুমি, আরো আরুয়ামি করছে তারা তুমার লগে, তুমারে ওবা আটাইতো করে কত সময়। ইটা ওলা নি, ওলা। বুঝছো নি? তুমি এক কাম করো, বাড়িত যাওগি রে পুত, ইনো ইবা যাইও না, ইবা বেহুদা আটিবায়, বেহুদা ইয়ো করবায়, তুমি বাড়িত যাওগি। যাইতাম না নি? ও, ইবা যাইও না, ইটা ফালতু ফুয়াইন, ইটার কথা হুনিও না। আমারে এলাই খর দেখরায় নি, খর হকলতা পাইবা, ইনো সবতা পাইবা। ইটা ফালতু ফুয়াইন, যাওগি। যাওগি, ইটা ফালতু ফুয়াইন, ইটার মাত হুনিও না, তুমারে লইয়া আরো সমস্যাত আছি আমরা। তে আমার লাগি দোয়া করিও, চাচা। ও, যাও, যাও, আল্লাহর আল্লাহ, যাও, বাড়িত যাও। আমার লাগি দোয়া করিও রে বা। কপাল বুলে দোকানো বিকে দেখরায় নি। কইলো কিতা? দম লাগো। আইবায় তো তুমি ঢাকা থাকি একদিন। ধরমু, ধরমু আমি। পাগল বানাইলো রে বন্ধু রে, জ্বালায় জ্বালায় মরি রে। পাগল বানাইলো রে। জীবন লালা তহিয়া রে, ও বন্ধু।